자, 저희가 준비한 서프라이즈로 준비했던 가쿠렌보 잘 들으셨나요? 僕たちがサプライズで準備したかくれんぼも聞いていただけましたか？ 일본의 데뷔곡이잖아요. 그렇죠? これは僕たちの日本でのデビュー曲ですよね。そうですよね。 그래서 それで今日のコンサートのために私たちはかくれんぼを準備しました。오늘 플리도 데뷔 무대네. 今日はプリもデビューステージですね。 おめでとうございます。 근데 노래를 어쩜 이렇게 잘해요. 그러니까 どうして皆さんそんなに歌が上手なんですか？ 오다가 조즈장 너도 뭐 기래 오도가 기래 오도가 기래 고멘 그 코에가 키레이だから 너도 못 기래 初めて聞きました。 자, それじゃあフリー僕たちと写真を撮りませんか？行きましょう。うわ막상 kit때 그랬다는데 안녕. 아, 그래네. 야, 누울까요? 네, 엎드려 볼까요? うつ伏せになりましょうか？ 자, 붙어보세요. もうちょっとついてください。 반대쪽으로. 真ん中の方に。 하이. 이거침 발바닥 이렇게. 발바닥을 이렇게 할까요? 네. 발바닥 이렇게 내밀어 볼까요? 들어볼게요. じゃあ手のひらをこんな風に上げてみますね。 자, 1, 2, 3. 자, 이번에는 저걸 빼고 한번 찍어볼게요. 예. 자, 제가 해주세요. 1, 2, 3. 샷. 한 손으로. 片手で 한 손으로. V 할까요? V요? 오케이. Vにしますか？ V. 자, 1, 2, 3. 찰칵. 자, 다음은 앙을 해볼까요? 앙데스. 앙데스. 네. 자, 우리가 앙상을 탔으니까 앙 해볼게요. 僕たちが 앙 하면 플리다. 나머지 앙을 하고. 아, 좋다. アンで賞を取ったので、 자, 그러면 우리가 자, 너다지가 앙 때 프리와 앙. 저쪽으로 올까요? 좀 もうちょっと向こうに行きますか？ 이쪽으로 오라고요? 네. 앙. 자, 1, 2, 3. 앙. 아이고. 머리. ありがとうございました。네, 맞습니다. 이렇게 해서 일본에서의 대시 컨턴리프가 마무리되어 있습니다. こうして日本でのダッシュカウンターリープが終わりの時間に近づいてきました。 앵콜전 이제 마지막 그 도시인 만큼 그 어느 때보다 열심히 했는데요. 모두에게 행복한 기억이 되었길 바랍니다. アンコールコンサート前の最後の地域でもあるので一生懸命に頑張りました。皆さんにとっても幸せな思い出として残ってほしいです。 자, 그럼 공연 어땠는지 네네. 오늘은 하민상から소감 말해볼까요? では今日の公演どうだったのかハミンさんから今日はお願いしましょうか。
東京まで来てくださったフレの皆さん、本当にありがとうございます。実は日本語でこの気持ちを上手に伝えるのがまだ少し難しくて、ちょっとドキドキしてました。でも僕の気持ち伝わったよね。よかった。これから日本の国の皆さんのために日本語を一生懸命勉強します。いつもプレイボーを愛してくださって本当にありがとうございます。そして周りの友達にもプレイブ素敵だよってプレイブの魅力をたくさん伝えてください。皆さんのパワーをもらったので明日も頑張ります。本当にありがとうございました。그리고 이제 한국에서 오신 플리분도 많다고 들었어요. そして韓国から来てくださったプリの皆さんもたくさんいらっしゃると聞きました。 네, 우리 플레이브 콘서트를 보기 위해 그리고 또 하민이의 생일을 축하해주기 위해 귀한 발걸음 해주셔서 네. 僕たちプレイブのコンサートを見るために、そして僕ハミンの誕生日を祝ってくださるためにわざわざ来てくださってどうもありがとうございました。 특별한 생일 평생 기억하도록 하겠습니다. 감사합니다. 特別な誕生日を一生忘れません。どうもありがとうございました。 노아입니다. 우선은 저희가 이렇게 일본에 데뷔를 하고 또 첫 번째 콘서트를 가지게 되었는데 여기까지 귀한 발걸음 해주신 모든 우리 플리분들께 다시 한번 감사드린다는 말씀 드립니다. ノアです。僕たちは日本でデビューしたんですけれども、そしてまた今回初めてコンサートができたんですが、わざわざ見に来てくださってプリの皆さんに改めてありがとうございますと感謝を伝えたいです。 그냥 항상 저희를 위해서 이렇게 아낌없는 사랑 주시고 또 이렇게 아까 카쿠렌보 떼창하는 것도 그렇고 이게 항상 사랑 받을 때마다 되게 가슴이 뭉클해지는 것 같아요. いつも僕たちのために惜しみない愛を送ってくださって感謝しています。そして先ほどかくれんぼも皆さん合唱してくださったんですけれども、そんな風にたくさんの愛をいただくと本当に胸が熱くなります。 그리고 또 이 카쿠렌보라는 노래를 저희가 또 이렇게 직접 만들었는데 또 만든 노래를 이렇게 다 외워서 불러주신다는 게 정말 저에게 큰 힘과 감동이 되는 것 같아요. そして僕たちはかくれんぼという曲を作ったんですけれども、それを皆さんが覚えて歌ってくださっていました。それを見て本当に大きな力をいただきましたし、とても感動しました。 사실 처음에는 이제 내가 만든 노래를, 내가 부른 노래를 누군가가 듣고 불러준다는 게 아예 꿈이었는데 이렇게 현실로 이루어져서 너무 감사드리고 집에 오늘 조심히 돌아가시고 제가 여러분들 사랑해 주시는 만큼 더 열심히 하는 그런 멋진 아티스트이자 아이돌 홍노아가 되겠습니다. 감사합니다. 最初は僕たちが作った歌を皆さんが歌ってくださるということ、そして歌を聴いてくださるということは夢だったんですけれども、それを現実にして叶えてくださって本当にありがとうございます。皆さんお家に帰る時には気をつけてお帰りくださいね。皆さんが愛してくださった分お返しができるように頑張るアーティスト、そしてアイドルのノアになります。 안녕하세요, 예준입니다. こんばんは、ユジンです。 네, 우선은 이렇게 저희 도쿄 콘서트에 와주신 모든 플리 여러분들 정말 감사하다는 말씀 드리고 싶습니다. まず僕たちの東京地域でのコンサートに来てくださったプリの皆さん、本当にありがとうございます。
이제 주말 정말 귀한 시간인데 저희들한테 시간을 내주시는 거잖아요. 그래서 정말 감사하다는 말씀 진심으로 드리고 싶습니다. 週末はとても貴重な時間ですよね。その貴重な時間をわざわざ割いてきてくださいましたので、心から感謝を伝えたいです。 네, 그리고 이렇게 다른 곳에서도 저희가 사는 곳이 아닌 다른 곳에서도 이렇게 큰 사랑을 받는다는 게 진짜 믿겨지지가 않는데 진짜 감동의 나날들의 연속입니다, 사실. そしてこうして僕たちが住んでいるところではない他のところでこんなに大きな愛をいただいて信じられない気持ちです。本当に毎日毎日が感動の連続です。 네, 이렇게 또 먼 곳에서도 저희를 사랑해 주시는 만큼 저희도 더 열심히 해서 더 멋진 가수가 되도록 하겠습니다. こうして遠いところでもたくさん愛していただいているので僕たちも頑張ってこれからも素敵な歌手になります。 네, 그리고 아까 하민이가 얘기했던 것처럼 한국에서 와주신 플리분들도 정말 많다고 들었는데 먼 걸음 해주셔서 정말 감사드립니다. そして先ほどハミンも言っていたんですけれども韓国から来てくださったプリの皆さんも大勢いらっしゃると聞きました。遠くから来てくださって本当にありがとうございます。 지금 저녁 시간이 넘었잖아요, 사실 저희 콘서트 때문에. 뭐 오늘 정말 맛있는 음식 꼭 드셨으면 하고 오늘 푹 주무셨으면 합니다. そしてもう夕飯の時間は僕たちのコンサートのためにだいぶ過ぎてしまいましたよね。なのでこの後美味しいものをたくさん食べてくださいね。そして今日はゆっくりお休みください。 오늘의 저녁 추천 메뉴는 추천 메뉴는 기우탄입니다. 今日の晩ご飯のおすすめメニューは海鮮丼ですか？いえ違います。牛タンです。 아이시테루 ありがとうございます。 고생하셨습니다. 아, 한비です。頭大丈夫ですか？誰？はい。真っ白くなります。知ったよね。まず皆さんと同じ時間を過ごして本当に幸せでした。ステージから見る皆さんの笑顔がたくさん眩しくてステージをしている間に本当に嬉しかったです。はい。そして皆さんのおかげでこんなに大きな舞台も立って最近いろんな幸せな経験をしながら暮らしています。全部皆さんのおかげです。そして天気が結構寒くなりましたよね。風邪にひかないように気をつけてください。そして家に帰って今日夜今日の奇跡を思い出してね。また会いましょう。愛してるね。이거です. 무슨 말부터 해야 될지 모르겠는데 일단 오늘 이렇게 귀한 발걸음 해주셔서 너무 감사하고 何からお話ししたらいいのかわからないんですけれども今日はわざわざ来てくださって本当に感謝しています。
제가 어제 자기 전에 문득 이런 생각을 했어요. 僕は昨日寝る前にふとこんなことを考えました。 이렇게 아시아 투어 저희 티켓팅 하는 그 순간부터 이제 무대를 보러 가기만을 기다리는 그 날들, 그 모든 약간 설레임과 그런 우리 플리들의 감정, 그런 행복하면서 설레이고 그런 감정을 느끼게 할 수 있는 아티스트라는 게 너무 기분이 좋고 또 책임감이 많이 들더라고요. アジアツアーが始まるということでチケッティングをしてくださったその瞬間から、そして実際にステージを見るまで待っている日々があったと思います。その間皆さんはワクワクして、そして幸せな気持ちで過ごしていたと思います。そんな風にプリの皆さんに感じさせることができたアーティストになれたという点でとても気分が良くて、嬉しい気持ちです。そして責任感も感じています。 그리고 제가 또 늘 이제 저희 법을 많이 보고 있지만 최근에 제가 아침까지 밤새면서 한번 본 적이 있어요. そしてたくさんバブルも見てるんですけれども、実は、徹夜で見たことがあったんですね。 그때 그런 생각을 했어요. 아, 플리가 내가 무너지지 않게 하는 이유구나. その時に僕はこう思いました。プリの皆さんは僕がくじけないでいられる存在なんだなということを。 그래서 오늘 아침에도 어제부터 이제 이렇게 기다려주고 기대해주시고 설레해주시는 우리 플리들 위해서 최고의 라이브를 보여드리기 위해서 어제부터 관리를 진짜 열심히 했고 오늘 아침에 되게 컨디션이 좋았어요. なので、今日の朝まで昨日からずっと続けて多分このステージを期待して皆さんワクワクしてくださっていたと思います。そんなプリの皆さんのために最高のライブをお見せしたくて、ずっとケアを頑張ってきました。今日の朝から僕はコンディションがとっても良かったです。 앞으로도 늘 최고의 무대 라이브 들려드리도록 늘 열심히 하겠습니다. 그리고 그렇게 열심히 할 수 있게 저를 그런 은호가 될 수 있게 만들어 주셔서 너무 감사드리고 사랑합니다. これからも頑張って最高のステージ、最高のライブをお見せしたいと思います。そのために一生懸命頑張るつもりなんですけれども、そんな風に頑張ることができるうのにしてくださって心から感謝しています。そして愛してます。 오늘따라 은호でした。ありがとうございました。 네, 오늘 하루도 이렇게 플리와 함께해서 너무나도 행복했고 사랑받는 게 이런 기분이라는 걸 알게 해주셔서 정말 감사했습니다. 今日も一日プリの皆さんと一緒に過ごすことができて本当に幸せでした。そして愛されるという気持ちを感じさせてくれてどうもありがとうございます。 그동안 받은 사랑만큼 배로 돌려드리는 플레이브가 될 테니까 지켜봐 주시고요. 그럼 다 같이 외쳐볼까요? 今までいただいた愛を倍にしてお返しできるプレイブになりますので見守っていてください。では皆さんで叫んでみましょうか。 메리 크리스마스. 플리스.